ఇక్కడ చూడండి, ఈ పార్కులో బుజ్జి బుజ్జి పిట్టలన్నీ ఇక్కడ ఉన్నాయి. బుజ్జి పిట్ట, బుల్లి పిట్ట, ఊటిలో నా గువ్వ పిట్ట, ఎవరే ఎవరే ఎగురుతున్నాయి. అటుకొని అక్కడున్నాయి, ఎగిరిపోతున్నాయి. అదిగోండి బుజ్జి పిట్టలు, బుజ్జి పిట్టలు. అక్కడ ఒక బుజ్జి పిట్ట, అక్కడ 4 ఉన్నాయి మొత్తం. బాగున్నాయి కదా. ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ డూ సబ్స్క్రైబ్. థ్యాంక్ యూ.